พี่น้อง ว้าย ตื่นเต้นพี่น้อง ตื่นเต้น เข้ามาป่านี่พี่น้อง ดอกแรกพี่น้อง นี่ดอกที่สองจ้ะ บัดนี้แนมไปว่ามันมีสองดอกพี่น้อง เบิ่ง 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 โอ้ย ยายแววดีใจสะออนนำข่อยนะพี่น้อง เบิ่งเนี่ย ดอกบักใหญ่พี่น้อง สองดอกนี่ สองดอกแล้วพี่น้อง นี่ดอกหนึ่งน้อยๆ พี่น้อง นี่ดอกหนึ่งจ้ะ นี่ดอกหนึ่ง อยู่หั่นสองเป็นห้า ห้าดอก ห้าดอกพี่น้อง เบิ่งดอกนี้ หกดอกพี่น้อง หกดอก อีกดอกหนึ่งพี่น้อง บักย่างจัง เจ็ดดอกพี่น้อง เจ็ดดอกจ้ะ จุ่มนี่ ปาดเบิ่งมือ ใหญ่กว่ามือพี่น้อง เจ็ดดอกงามๆ ปาด สวัสดีจ้า พ่อแม่พี่น้องสุขุสุคน มื้อนี้ยายแววสิพามาเข้าป่าหาเห็ดอีกเนาะจ้ะ ตอนนี้ก็ใกล้สิเข้าหน้าหนาวแล้วเนาะพี่น้อง มื้อนี้ก็คือบรรยากาศรอบๆ นี่คือเป็นบรรยากาศป่าเนาะจ้ะ ที่ยายแววสิมาเก็บเห็ด ตอนนี้อากาศหนาวพี่น้อง ตอนนี้ตอนเช้าประมาณ 8 โมงครึ่งเนาะจ้ะ ตอนนี้อากาศอยู่ที่ 8 องศาพี่น้อง ก็ค่อนข้างหนาวเนาะจ้ะ มื้อนี้ก็สิมาเก็บ ก็ช่วงนี้มันก็เป็นช่วงใกล้ที่หมด คือโค้งสุดท้ายแล้วเนาะพี่น้อง ก็เรียกว่าได้เนาะ โค้งสุดท้ายของการเก็บเห็ดเผิ้งเนาะจ้ะ เพราะว่าอีกหน่อยหนึ่งนี่ เดี๋ยวมันสิหนาวกว่านี้ มันก็สิบ่ออกแล้วเนาะพี่น้อง ช่วงนี้ก็มีเวลาก็เลยฟ้าวเก็บเนาะจ้ะ เพราะว่าอีกหน่อยมันเบิดหน้าก็สิบ่ได้เก็บ แต่ว่าก็สิมีเห็ดอย่างอื่นขึ้น ช่วงคริสต์มาสหรือคือก่อนช่วงปีใหม่เนาะจ้ะ จะมีเห็ดนางรม แต่ว่าก็ต้องเป็นคนที่ว่าฮู้จักว่ามันเกิดอยู่แถวใดเนาะจ้ะ อยู่ในขอนใดเนาะ คันเคยเกิดหม่องใดมันก็สิเกิดอยู่ขอนนั้นพี่น้อง บางเทื่อก็ขึ้นนำขอนไม้ที่ตาย บางเทื่อก็ขึ้นนำต้นไม้ที่ยังบ่ตายเนาะพี่น้อง แต่ถ้าคันเฮาบ่ฮู้จักแหล่งเนาะพี่น้อง เฮาก็จะบ่ได้กินกันจ้ะ ตอนนี้หนาวพี่น้อง เดี๋ยวยายแววสิไปย่างเบิ่งเนาะจ้ะ ว่าสิได้เห็ดบ่ได้เห็ด มื้อนี้เฮาไปเบิ่งบรรยากาศกันนำจ้ะ ไปพี่น้อง หม่องเข้าป่าหาเห็ดเฮาจ้ะ ป่าแรกเนาะ สิได้บ่ได้พี่น้อง เฮาไปเบิ่งกันจ้ะ พี่น้อง ว้าย ตื่นเต้นพี่น้อง ตื่นเต้น เข้ามาป่านี่พี่น้อง ดอกแรกพี่น้อง นี่ดอกที่สองจ้ะ บัดนี้แนมไปว่ามันมีสองดอกพี่น้อง เบิ่ง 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 โอ้ย ยายแววดีใจสะออนนำข่อยนะพี่น้อง เบิ่งเนี่ย ดอกบักใหญ่พี่น้อง สองดอกนี่ สองดอกแล้วพี่น้อง นี่ดอกหนึ่งน้อยๆ พี่น้อง นี่ดอกหนึ่งจ้ะ นี่ดอกหนึ่ง อยู่หั่นสองเป็นห้า ห้าดอก ห้าดอกพี่น้อง เบิ่งดอกนี้ หกดอกพี่น้อง หกดอก อีกดอกหนึ่งพี่น้อง บักย่างจัง เจ็ดดอกพี่น้อง เจ็ดดอกจ้ะ จุ่มนี่ ปาดเบิ่งมือ ใหญ่กว่ามือพี่น้อง เจ็ดดอกงามๆ ปาด ยายแววดีใจพี่น้อง ตื่นเต้นนำข่อยเด้ โอ้โหย เดี๋ยวยายแววสิย่างมาอีก โอ้ย ยายแววเก็บก่อนเด้อพี่น้อง ตื่นเต้นแฮง เก็บก่อนเด้อจ้ะ เดี๋ยวสิดึงเอาไปตัดขาร่วมกันเนาะพี่น้อง โอ้ย หนึ่งดอก ดอกงามเด้อพี่น้อง ขาเสียแต่ว่าดอกได้จ้ะ นี่ดอกที่สองพี่น้อง ดอกที่สอง โอ้ย อยู่ใต้ไม้ อยู่ใต้ไม้ สองดอกพี่น้อง ปาด เดี๋ยวไปเอาซุมนั้นกัน เก็บ เก็บจ้ะพี่น้อง เก็บ เก็บ โอ้ ตะขาตัวนี้อยากหนีพี่น้อง แต่ว่าหัวได้เด้อจ้ะ หัวได้ หัวได้ สามดอก เสียงหยังวะ พี่น้องจ๋า เก็บ เก็บ ปาด ได้แล้ว มันขนาดที่โชคดี โชคดีขนาดนั้น พี่น้อง นางเอกพี่น้อง ปาด งามคักงามแน่ ขาอยากนิ่มน้อยนึง แต่ว่ากะดอกนี่โคตรงามเลยพี่น้อง อุ้ย โคตรโพดโงกแตง สี่ดอกแล้วเด้อพี่น้อง มาเอาอีกกัน มาเอาอีก มาเอาอีก ดอกนี้ดอกบักใหญ่พี่น้อง ดอกนี้ดอกบักใหญ่ อุ้ย ว้าย ได้อยู่เด้อพี่น้องเอ้ย ได้จ้า ได้ พี่น้อง พี่น้อง ปาด พี่น้อง ใหญ่กว่าหน้ายายแวว เบิ่งแหน่ ดอกนี่แหม โอ้ย โพดโพซะพี่น้อง เบิ่งแหน่ ขาบักใหญ่เด้ย พุ้นล่ะ ปื๊ด หมานๆ ขนาดมื้อนี้พี่น้อง หมานขนาดจ้า โอ้ย สะออนนำข่อยแหน่ เห็ด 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 ปื๊ด ดอกใหญ่คักพี่น้อง ดอกใหญ่คักพุ้นล่ะ กองไว้ก่อนพี่น้อง กองไว้ก่อน กองไว้ก่อนจ้ะ กองไว้ กองไว้ โอ้ย ท่วม เอาอีกดอกหนึ่งพี่น้อง ดอกนี้ยางงามเลยพี่น้อง ขาขาวๆ ขาขาวๆ จั่งหักเด้อพี่น้อง ปื๊ด ดอกนี่ ขาใหญ่แต่ว่านิ่ม สงสัยอันอิหยังก่อ หนอนมันกินพี่น้อง ตุ้ย คันขาบ่เสียนี่เด้อ ดอกหนึ่งเด้ แกงหนึ่งพอดีพี่น้อง ปื๊ด งามคักพี่น้อง งามคัก หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดดอกนะพี่น้อง จุ่มนี่ นี่ เจ็ดดอกจ้ะ เนาะพี่น้อง มาตัดขากันจ้ะบัดนี้ มาตัดขากันเลย ดอกงามดอกใหญ่พี่น้องเอ้ย โอ้ย ยายแววลืมเอามีดมาพี่น้อง พอดีดีนะว่าไอ้มีมีดอันคัตเตอร์อยู่ในอันกระเป๋าเฮ็ดงานเนาะ เกือบซะแม่นบ่ได้ปาดเห็ดพี่น้อง โอ้ย โอ้ย ขาเสียพี่น้อง ปาดออกหลายๆ แล้วจ้ะ ปาด โอ้ย เสียดายมีด มีดปาดบ่ดีแล้วพี่น้องเอ้ย มีดเก็บเห็ดบ่ได้เอามานำ นั่น ปาด บักใหญ่พี่น้อง บักใหญ่ เออ พุ้นน่ะ ใส่ตะกร้าเลยพี่น้องเอ้ย พุ้นน่ะ ดอกแรกนี่ได้บักหลายเลยพี่น้อง โอ้ย ดอกนี่พี่น้องเอ้ยเนี่ย คันแม่นขาบ่เสียนี่ได้แกงหน่อยนึงเด้อพี่น้อง ดอกนี่ ดอกเดียว อันนี้ขาเสียจ้ะ โอ้ย เสียดายให้ เนี่ย ขาแมงกินจ้ะ โอ้ย หมู่บ้านห้อยคนมาเก็บเลยพี่น้อง เขาเจ้าคือสิย่างมาบ่ถึงนี่เนาะ พุ้นน่ะ ปื๊ด ออกส่ำนี้พอ งามคักพี่น้อง ดอกนี่ก็งามเด้อพี่น้อง ดอกอย่างงามเด้อจ้ะ โอ้ย มีดเนาะ โอ้ย เสียดายขาพี่น้องเลย ขาแม่ คันแม่นบ่ถืกแมงกินนี่ โอ้ย ยายแววสิได้สองแกงหมดเด้อพี่น้องนี่ ได้ส่ำนี่ แต่นี่ก็ได้สองแกงอยู่นี่ ได้สองแกงใหญ่เติบไป ป๊าด ดีใจแฮงพี่น้อง ย่างเข้ามา ป่าแรกแหกหมานพี่น้องเอ้ย นี่ โอ้ย โอ้ย ดอกนี่ก็ได้ ดอกนี่ก็บ่ย่อยเด้อพี่น้อง พุ้นน่ะ เสียดายมาบ่ทันตอนมันตูมเนาะพี่น้องเนาะ มันบานแล้ว แต่ตอนมันตูมเนี่ย ขาอาจจะบ่ได้เสียปานนี้เนาะพี่น้อง โอ้ย มีดตัดบ่ดีเลย เดี๋ยวไปปาดใหม่อยู่บ้านเนาะ พี่น้อง ตัวนี้ขาเสียจ้ะเนี่ย แมงกินเบิด ดอกได้ ดอกงาม เห็ดเผิ้งหวานเดนมาร์ก ตัวนี้ก็ขาเสีย เพราะว่าอากาศมันเย็นพี่น้องเนาะ อากาศมันเย็นแล้วมันแล้งบางหัน พอเห็ดออก ขาก็จะเป็นแมงนั่นเบิดเนาะจ้ะ ถ้าช่วงที่ว่าฮ้อนๆ แล้วก็ฝนตกพอดีพอดีนี่ แมงสิบ่ค่อยกินเนาะจ้ะ อุ้ย เดี๋ยวไปเบิ่งกันต่อพี่น้อง นี่ดอกหนึ่งใต้ต้นไม้พี่น้อง ดอกหนึ่งงามๆ ใต้ต้นไม้จ้ะ โอ้ย ขาแข็งดีพี่น้อง ดอกนี้ขาแข็งดีจ้ะ อ่อน กำลังพอแซ่บพี่น้อง เดี๋ยวพี่น้อง ขาแข็งดีอยู่จ้ะ อุ้ย เน่า ขาเน่าพี่น้อง ขาแข็งอยู่แต่ว่าแห้งเน่าข้างใน แมงกิน ได้ดอกมันพี่น้อง มีดอกหนึ่งพี่น้อง ดอกอ่อนๆ พี่น้องจ้ะ ดอกอ่อนๆ งามๆ พอกินเนาะพี่น้อง มาลุ้นกันว่าขาสิเน่าบ่เนาะ นะพี่น้อง มาลุ้นกันเฮา โอ้ย ขาก็พอได้อยู่เด้พี่น้อง น้อยเดียวเนาะจ้ะ นั่น ได้อยู่พี่น้องดอกนี่ นิดเดียวเนาะ ขากิน งามๆ จ้ะ นี่ก็แมงกินขาเนาะจ้ะ แมงกินขา แต่ดอกนี่สิได้อยู่พี่น้อง นี่โตนี่กินเห็ดได้จ้ะนี่ โตนี่กินเห็ดดีขนาด ได้ดอกเด้อพี่น้อง พี่น้อง ถ้าบ่เคลียร์ก็สิบ่เห็นแม้แต่ดอกนี่ เห็นบ่พี่น้อง เคลียร์ออก อุ้ย นอนอย่างงามเลยพี่น้อง เบิ่งแน่ เห็นบ่ นอนเอ็ดเลดอยู่พี่น้องเลย พุ้นน่ะ โอ้ย ดอกหนึ่งอ่อน ไปงัดเอาทางพุ้นก่อนพี่น้อง นี่จ้ะ นอนลายยาวไปกับไอ้ต้นไม้เลยเนาะ อย่างขาวเลยพี่น้อง งัดเอาพี่น้อง ปื๊ด หน่อนางดิน อย่างขาวเลย อวบงามขนาดพี่น้อง ขาแข็งนำจ้ะ ปาดขาเบิ่งก่อนพี่น้อง ปาดขาจ้ะพี่น้อง อุ้ย ตัวนี้น่ะขาได้เด้อพี่น้อง ขาเสียน้อยเดียวจ้ะนี่ ขาเสียนิดเดียวจ้ะ ขาเสียนิดเดียวพี่น้อง ดอกนี่ดอกงามขนาด อ่อนหวานจั่วๆ พี่น้อง มีดอกน้อยๆ นี่พี่น้อง โอ้ ขาเสียดอกได้อยู่พี่น้อง ขาเสียดอกได้อยู่จ้ะ ย่างไปย่างมายังพอได้อยู่เด้อพี่น้อง มีแต่ดอกน้อยๆ นี่ เห็นบ่พี่น้อง แดดมาเด้อจ้ะ ดอกอ่อนอยู่พี่น้อง แต่ว่าขาเสียจ้ะช่วงนี้ แมงกินขาหมดเนาะ ดอกอ่อนๆ ก็กำลังขึ้นเลยพี่น้อง นี่ เอาโลดได้คำหนึ่งดูพี่น้อง เดี๋ยวแมงก็กินขามันเนาะ นั่น กำลังงามตุปุติปิจ้ะ นี่ ปาดขากันพี่น้อง นี่ขนาดอ่อนๆ นี่ยังสิมีแมงเริ่มกินแล้วเด้อพี่น้อง แต่ว่าส่ำนี้กำลังแซ่บเลยจ้ะ หวาน พออีกดอกหนึ่ง ดอกหนึ่งพี่น้อง ดอกอ่อนๆ กำลังพอกินจ้ะ สองดอกแล้วพี่น้อง อีกดอกหนึ่ง ติดๆ กันพี่น้อง ติดๆ กัน บางนี่มันซุ่มมันก็จะขึ้นเนาะค่ะ สองดอกพี่น้อง ปาดขาจ้ะ โอ้ย ขาแทบบ่เสียเลยพี่น้อง มันอ่อนเนาะ นั่น ขาแทบบ่เสียเลยจ้ะ นั่น จ้ะพี่น้อง ดอกนอนจ้ะ เจออีกแล้วหนึ่งดอกพี่น้อง โอ้ย ขาแข็ง โอ้ย งับแน่สะพาน โอ้ย ขาแข็งดีอยู่พี่น้อง เดี๋ยวปาดเบิ่งว่าสิแมงกินหลายกินน้อยเนาะจ้ะ อุ้ย ขาแน่นอยู่พี่น้อง ขาแน่นดีอยู่จ้ะ นะ ขาแน่นดีอยู่จ้ะ กินห้อยกินน้อยนึงเนาะ ได้อยู่แล้วพี่น้อง ดอกหนึ่งก็ได้เยอะอยู่พี่น้อง อย่างงาม กำลังพอกินพี่น้อง กำลังแต่แซ่บจ้ะ อ่อนๆ เฮ็ดตุปุ นี่ ตุปุติปิ ตัวนี้ขาบ่เสียเลยพี่น้อง นี่ ขาบ่เสียเลยจ้ะ ขาสวยเลย ขาไม่เสีย กำลังเป็นตาแซ่บ พออีกแล้วดอกหนึ่งพี่น้อง โอ้ย อย่าดอกคือหมานแท้มื้อนี้เลยพี่น้อง ผู้อีกดอก ดอกกำลังน่ากินเลยจ้ะพี่น้องจ๋า ตุปุเลยจ้ะ เนี่ยพี่น้อง เนาะ แต่ขาเสียอยู่จ้ะ ขาอยากเสียอยู่เนาะ แต่ว่าดอกได้จ้ะ ดอกงาม อ่อนๆ กำลังแซ่บพี่น้อง พี่น้องจ๋า เลี้ยวไปไกลๆ มาก แม่นเห็ดพี่น้อง นี่แม่นอีหลีพี่น้อง แม่นอีหลีจ้ะ สองดอกพี่น้อง เหมือนกัน อีกดอกน้อยดอกหนึ่ง นี่ดอกใหญ่พี่น้อง เก็บก่อนนะจ๊ะพี่น้องจ๋า ได้อยู่พี่น้อง ขายังแข็งดีอยู่เนาะจ้ะ พี่น้อง ยายแววว่าสิมาพาเบิ่งป่าสนที่เฮาเคยเก็บประจำเนาะจ้ะ พอดีย่างมาเห็นป้ายเขาเจ้าว่าปิดป่าเนาะ เพราะว่าเขาเจ้ากำลังตัดป่าตัดต้นไม้พี่น้อง เขาเจ้าก็เลยเขียนติดไว้ว่าปิดป่า จากนี้จนถึงเดือนโนเวมเบอร์ ก็คือเดือนหน้าเลยเนาะจ้ะ ก็เห็ดก็สิเบิดพอดีช่วงนั้นเนาะ เสียดายพี่น้อง ช่วงนี้เห็ดออกโค้งสุดท้ายเนาะจ้ะ เข้าไปเก็บบ่ได้ ส่วนโนเวมเบอร์มาก็คือหมดแล้วจ้ะ เห็ดเนาะ มันหนาวแล้ว เสียดายเด้อพี่น้องเอ้ย เบิ่งเด้อ นี่จ้ะ อันนี้ตราสัญลักษณ์ของทางอำเภอเนาะจ้ะพี่น้อง ก็เลยเขาเจ้าเตือนว่าป่าปิดเนาะ ก็เลยบ่กล้าเข้าไปแล้วพี่น้อง คันเพิ่นปิดเนาะ มันก็บ่อยากเฮ็ด เดี๋ยวเพิ่นสิหาว่าเฮาบ่เบิ่งเนาะจ้ะ ซั่นเฮาก็สิเมือบ้านไปเบิ่งเห็ดเนาะพี่น้องเนาะ ว่าเฮาสิได้น้อยได้หลายปานใดมื้อนี้เนาะจ้ะ เดี๋ยวเฮาไปเบิ่งกันจ้ะ มีเผิ้งหวานเนาะจ้ะพี่น้อง ถาดนี้ก็คือเผิ้งหวานจ้ะนี่ เห็นบ่พี่น้อง ถาดนี้เผิ้งหวานจ้ะ มื้อนี้ก็หมานอยู่เนาะพี่น้อง ได้หลายเติบอยู่จ้ะ เห็ดเผิ้งหวานก็ได้ หมานๆ พี่น้อง อันว่าสิไปเก็บอีกป่าหนึ่ง พอดีอันเขาเจ้าไปตัดป่าเนาะจ้ะ เขาเจ้าบอกว่าปิดป่า เป็นป่าของไอ้รัฐบาลเนาะ ของทางอำเภอเขาเจ้าติดไว้ให้ปิดป่า ก็เลยบ่ได้ไปอีกพี่น้อง ก็ซั่นก็สิได้อีกหลายเติบอยู่ เพราะว่ามันเป็นมื้อธรรมดาเนาะพี่น้อง วันธรรมดาจะบ่ค่อยมีคนไปเก็บสักเท่าไหร่ตอนเช้าเนาะจ้ะ เพราะว่าปกติเขาเจ้าก็ไปเฮ็ดงานกันเนาะ พอดียายแววโชคดีวันหยุด ก็เลยได้ไปเก็บเนาะพี่น้องจ้ะ นี่ก็รอบนี้ก็อาจสิบ่ได้ไปเก็บง่ายอีกแล้วพี่น้อง หรือสิได้ไปเก็บมื้อใดบุ เพราะว่าช่วงนี้มันใกล้สิหนาวแล้วเนาะพี่น้อง คันเฮาโชคดี คันมันมีแดดคือจั่งมื้อนี้อยู่เนาะจ้ะ เห็ดก็สิออกให้เฮาเก็บเรื่อยๆ อยู่ ก็สิบ่หลายส่ำช่วงหน้าร้อนเนาะพี่น้อง แต่ว่าก็พอได้เก็บอยู่จ้ะเนาะ ถ้ามันแดดจั่งซี้เนาะ อุณหภูมิช่วงนี้ก็อยู่ประมาณช่วง ตอนนี้ที่ยายแววขับรถมาประมาณบ่าย 2 โมงก็ประมาณ 12 องศานะจ๊ะพี่น้อง ตอนเช้าก็ 8 องศา ก็ค่อนข้างหนาวอยู่ แต่ว่าก็หวังว่ามันสิเป็นไปจั่งซี้อีกจักพักหนึ่งเนาะ พอให้ได้เก็บเห็ดสู่กันเบิ่งก่อนเนาะพี่น้องเนาะ จ้ะ จั่งใดก็ขอฝากกดไลค์กดแชร์ ฝากกดติดตามเป็นกำลังแรงใจให้แหน่เด้อจ้าพี่น้อง ช่องคนไทยในเดนมาร์ก แววเดนมาร์ก สำหรับมื้อนี้ก็สวัสดีจ้า